สบายดีกันตอนเย็นเด้อพ่อแม่พี่น้อง มื้อนี้กลับจากการไปช้อปปิ้งมา เลิกงานผัวก็ไปฮับ แล้วก็ไปช้อปปิ้งต่อ ช้อปปิ้งบ่พอพี่น้องเอ้ย ไปแวะซูเปอร์มาร์เก็ต มื้อนี้มีหลากหลายเมนูที่เฮ็ดพี่น้องเอ้ย เป็นมื้อหยุดมื้อใดก็หัวนี้ก็มีแต่แนวกิน ได้เห็ดมาสองแพ็ค แล้วก็อันนี้ ซื้อมา 300 บาทพี่น้อง ได้หน่อมาแต่ฮ้านจีน หน่อนี่ซื้อมาได้ 3 เดือนแล้วละว่าซั่นซะ ซื้อมาได้ 3 เดือนละ 300 บาทเด้อถุงนี้เด้อ แต่ว่าข้างล่างก็ค่อนข้างจะแก่พี่น้อง ถ้าหากว่าแกงแท้ๆก็ตัดพี้ละ เพราะว่ามันค่อนข้างจะแก่แข็งๆ ซื้อมาเทื่อใดก็ขาดทุน แต่ว่าก็ต้องได้กินเนาะพี่น้อง มันต้องมีหั้นนะ เอาแน่ๆซะเนาะ ก็บ่ได้กินทุกมื้อว่าซั่นซะ แต่ว่าก็มันต้องมีติดบ้านไว้ เวลาอยากกงอยากกินก็เปิดตู้มาก็ให้มันมีแนวกินว่าซั่นซะ เฮ็ดงานมาเมื่อยอยากกินหยังก็ต้องได้กินเด้อพี่น้อง ได้หงได้เห็ดมาสองแพ็คแล้วก็สิแกงหน่อไม้ แล้วอันนี้ผักโขม ผักโขมหรือว่าผักโหมพี่น้อง ข้อยจะเอามาย่องหรือว่าจิปั่นเนาะ เอาน้ำมันหั้นนะ มาเฮ็ดน้ำแกงหน่อไม้ เพราะว่าหยัง มันบ่มียานางพี่น้อง ข้อยก็เลยจิเอาอันผักโขมนี่มาย่องๆ เอาน้ำมันแล้วก็จิเอาใส่แกงนำพี่น้องเอ้ย ถุงหนึ่งก็ถืกๆ ได้ บ่ได้แพงเนาะ 30 บาทถุงหนึ่งก็ได้ แล้วก็ข้าวนี่แช่ข้าวไว้แต่สวยพี่น้อง ขาวขาวแค่ข้าวนี่ก็ได้ ถ้าหากว่าซื้อเป็นกิโลก็กิโลหนึ่ง 5 ยูโร 3 5 15 16 17 ก็ 190 บาทพี่น้อง ต่อ 1 กิโลว่าซั่นซะเนาะ แต่ว่าก็ขาวงามขนาดใด บ่มีเม็ดเครื่อง บ่มีกากว่าซั่นซะเนาะ นี่ล่ะ สินึ่งข้าวกิน นึ่งข้าวแกงหน่อไม้ ตำแจ่วเห็ด บ่ฮู้ว่าสิเกิดบ่บุ แต่ว่าก็สิพยายาม แล้วอันนี้ก็เป็นเนื้อหมูพี่น้อง เนื้อหมูที่แบบว่าเขาเจ้าแบบว่าเขาเจ้าหมักแล้วเรียบร้อยเนาะ เขาเจ้าหมักแล้วเขาเจ้าก็มาหั่นเป็นตอนเป็นตอน ซื้อมาแบบนี้เลย อันนี้แพ็คนี้ก็ตกอยู่ประมาณขาด 8 เซนต์ ก็ 3 4 12 ก็ 100 กว่าบาทคือกันเนาะพี่น้อง เนื้อหมู เขาเจ้าฮ้องอันโลโมบ่ โลโมแม่นละ เห็นบ่ โลโม เนื้อหมู เขาเจ้าหมักมาแล้วแซ่บๆ พี่น้องเอ้ย นี่ละอาหารแลงมื้อนี้ มาเด้อ มากินนำกันเด้อ แล้วก็ยังเด้ ยังอิหยังก็ เห็ดอัน เห็ดหูหนูพี่น้อง ยังจะเอาเห็ดหูหนูหรือว่าเห็ดตันมาใส่แด่มื้อนี้ก็ได้ มาเด้อ ผู้ใดสิกินนำกันพี่น้องเอ้ย สิแกงแซ่บๆ มื้อนี้ก็ได้ มื้อใดว่างก็บ่ได้โลดแหละ หัวสมองนี่หาแต่แนวกิน มันก็ต้องธรรมดาแหละพี่น้อง แต่ละมื้อแต่ละเว็นเนาะ เพราะว่าแต่วันจันทร์ฮอดวันศุกร์หั้นนะ ห้ามื้อหั้นนะพี่น้องเอ้ย แล่นตามเตอตามเหนือ สิกินหยังก็ต้องรีบต้องฟ้าว นั่งกินก็ฟ้าวว่าซั่น มื้อนี้มีโอกาสมีเวลาก็สิกินของแซ่บๆ จักหน่อย มาเด้อ มากินนำกันเด้อพี่น้อง